แสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนอใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วหนอ ลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัฒน์ เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนป้อออกแม่ออกศรัทธานาบุญ ตี้ฮับฟังตางโทรศัพท์มือถือ ผ่านตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ต ทุกๆ ช่อง กู้ตี้กู้แห่ง ตี้ตางญาติโยมก็ดี ภิกขุสงฆ์สามเณรครูบาอาจ๋ารย์ก็ดี ได้ร่วมกั๋นเผยแพร่ด้วยก๋านกดแชร์ ไปต๋ามเฟซบุ๊ก ไปต๋ามเปื้อนๆ เปื้อตี้จะหื้อได้ฮับฟังสารธรรมกำสอน พร้อมกั๋นอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ต๋ำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเอาธรรมะ สารธรรม วรรณกรรมปื้นบ้าน เรื่องราวก๋านเตสน์แบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ก็ต้องกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าตี้ ช่างเทคนิค ทุกๆ สถานี ตลอดจ๋นครูบาอาจ๋ารย์ และป้อออกแม่ออกศรัทธาเน่อ ตี้ได้ถวายเวลาตางสถานี แล้วก็ได้จ้วยกั๋นเผยแผ่อย่างตี้ได้บอกไป ฟังตางโทรศัพท์ จะฟังคนเดียวเน่อก็ใค่หื้อเปื้อนฝูง ใค่หื้อผู้มีบุญตังหลายได้ฟัง ก็กดแชร์ กดไลก์ ส่งกั๋นต่อๆ ไป กระจายเสียงกั๋นไป ก็อนุโมทนากราบขอบพระคุณและขอบคุณทุกท่าน มา ณ โอกาสนี้ตวย เวลาขณะนี้ 6 โมงป๋ายเน่อ ใผยังบ่ตื่น ยังบ่ลุกเตื้อ ก็ตื่นกั๋นได้ ลุกกั๋นได้แล้ว แสงเงินแสงทองจับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่มาถึงแล้ว นกหนูก๋าไก่ออกเซาะว่าหากิ๋น เฮามนุษย์เดินดินก็ต้องเตรียมตั๋ว เตรียมก๋ายเตรียมใจ๋ปฏิบัติกิจภาระหน้าตี้แต่ละวันแต่ละวัน และตี้สำคัญก็คือนำธรรมะมาใจ๊ในก๋านประกอบภารกิจหน้าตี้ในจีวิตประจ๋ำวันของเฮา ก็จะนำปาหื้อจีวิตมีความสดใสในรอบวัน เจื้อเจิญเจริญปอนเน่อ นุ่งขาวห่มขาว จะไปว่า โอ้ บ่กล้าใส่เตื้อ มันกิเลสตัณหายังบ่หมดเตื้อ อี้นะ จะไปกึ๊ดจะอั้น ถึงมันจะบ่หมดก็ขอหื้อมันหมดเบาบางในช่วงตี้วันสำคัญนี่ก็ยังดี มันบ่มีใผตี้จะหมดจดได้ร้อยได้ล้านเปอร์เซ็นต์ ยกเว้นพระพุทธเจ้า พระอริยสงฆ์ หมู่เฮามนุษย์เดินดินก็ยังมีอยู่ เพราะฉะนั้นก็เจิญจวนทุกท่าน และถ้าถึงวันวิสาขะ ก็หื้อปฏิบัติกั๋นเข้มข้นขึ้นแหมน้อย ไหว้พระสวดมนต์เวียนเทียนฟังเตสน์ ทำบุญตักบาตร ลดละเลิกอบายมุขต่างๆ อันนี้เป๋นวันสำคัญนะ วันวิสาขะนี่ เปิ้นประกาศเป๋นวันสำคัญของโลก บ่ใจ้เป๋นวันสำคัญเฉพาะไทยเฮา จะสังเกตหันว่าต่างประเทศเปิ้นร่วมกั๋นรณรงค์ส่งเสริมพระพุทธศาสนา มีกิจกรรมต่างๆ นานา แล้วก็เอากั๋นแต๊ แต่เมืองไทยเฮานี้ก็ยังบ่ค่อยเต๋มร้อยเตื้อ เพราะฉะนั้นตางรายก๋านก็ขอเอิ้นเจิญจวนเน่อ ป้ออุ๊ยแม่ป้า อี่ป้ออี่แม่อยู่บ้านอยู่จองก็จ้าง บ่ใจ้ไปไหนตุ๊ลุงอยู่บ้าน อยู่บ้านก็จ้างมัน อยู่ไหนก็จ้าง นุ่งขาวห่มขาวไว้หั้นน่ะ แม้แต่อี่ป้ออี่แม่ตี้อยู่ติดเตียง ลูกหลานตันเต้าก็เอาชุดขาวใส่หื้อเปิ้นเน่อ โอ้ เปิ้นจะได้ปลาบปลื้มปีติโตย ได้บุญบารมีปกปักฮักษาตวยเน่อ ตุ๊เจ้าตุ๊ลุงก็ขอประชาสัมพันธ์เจิญจวนทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของจ๋ำป๋าสี่ต้นตี้ได้นำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋นก็จบไป 10 กว่าต๋อนละ 13 14 ต๋อนแล้ว ในต๋อนตี้แล้ว หลังจากตี้มเหสีอัคคีได้ไปก๋ำจัดต้นดอกจ๋ำป๋าตึงสี่ต้น โดยก๋านหื้อเสนาอำมาตย์ไปหลกไปถอน แต่ปรากฏว่าเยียะหยังบ่ได้สักอย่าง อำมาตย์ก็ได้ เสนาก็ได้ ใผก็ได้ ไปหลกต้นดอกบ่ไหวบ่เฟือน บ่ขยื่น สุดท้ายใจ๊อำนาจกำสั่งหื้อกับสองเฒ่าไปหลกมาหื้อ ถ้าบ่ได้ก็จะมีโต้ษมีต๋า เถิงกับขั้นตี้จะประหารปู๊น สองเฒ่าบ่ฮู้จะเยียะจาใด จ๋ำเป๋นจ๋ำใจ๋ต้องทำ ทั้งๆ ตี้ฮักหวงเต้ากับจีวิต ไปสู่ยังตี้ต้นจ๋ำป๋า จ๋ำป๋าสี่ต้นฮู้หันด้วยญาณวิถีของเปิ้น ก็บ่ต้องหื้ออันป้ออุ๊ยแม่อุ๊ยได้หลก ปากั๋นหลุดออกจากดินมาวางอยู่บนฝ่ามือของสองเฒ่า ตึงสองก็เอาไปหื้ออัคคี อัคคีก็สั่งหื้อเสนาอำมาตย์มัดรวมกั๋นตึงสี่ต้น เอาไปไหลน้ำ แล้วก็ปากั๋นปิ๊กวัง โอ้ ป้ออุ๊ยแม่หม่อนสองเฒ่าก็ร่ำไรร่ำริแต๊เน่อ โศกเศร้าโศกา เพราะเปรียบเสมือนแก้วต๋าดวงใจ๋ ปอฮู้ว่าคงจะเป๋นหลานๆ ตึงสี่คนนะ เป๋นห่วงเป๋นหาม มาเกิดเป๋นต้นดอกจ๋ำป๋า ย้อนกล่าวเถิงตึงสี่ต้นจุมป๋า หลังจากตี้ไหลไปก็ไป ปะต้าน้ำตี้ป้อฤๅษีได้ใจ๊ พอดีวันนั้นลูกศิษย์ของป้อฤๅษีก็ไปตักน้ำตักหยังก็ซ้ำไปปะใส่จ๋ำปาตึงสี่ต้นตี้มัดรวมกั๋นมาไหลวนอยู่หั้นน่ะ มีดอกตวยเหีย เอาไม้แหย่ไม้แส่จะใดเปิ้นก็บ่ไป เวียนไปวนมา ดอกก็งาม ลูกศิษย์ป้อฤๅษีก็เลยเด็ดดอกจ๋ำปามาดอกนึ่ง โห ขณะตี้เด็ดก็ โอ้ กว่าจะหลุด ควนก็เหนียว พอหลุดออกมาแตนตี้จะเป๋นยางดอกใสๆ ขาวๆ ตี้ไหนได้เป๋นเลือด ตกใจ๋ ก็ฟั่งเอาดอกไปถวายป้อฤๅษี แล้วก็กล่าวบอกเรื่องราว ป้อฤๅษีก็นั่งญาณผ่อ ฮู้ว่านั่นคือเป๋นโพธิสัตว์เจ้า เป๋นผู้มีบุญ ก็เลยสั่งหื้อลูกศิษย์ไปเอามาเวยๆ พอเอามาเสร็จ ป้อฤๅษีก่ำลังจะ ฮู้จะเผา เผาเสร็จเรียบร้อย ยังบ่ตันหยังเตื้อ ปิ้วเดียวเป๋นผุ่งเป๋นควัน ป้อฤๅษีก็เลยเสกเป่าหื้อกลับร่างก๋ายมาเป๋นมนุษย์เหมือนเดิม แล้วก็ใส่จื้อไปต๋ามนั้น เป๋นคน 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 จ๋นสุดท้าย นิ้วจี๊หาย นิ้วจี๊บ่มี ป้อฤๅษีก็ฮู้ว่า อ๋อ ตะกี้ลูกศิษย์เฮาไปเด็ดดอก ไท้ไปเด็ดใส่ต้นนี้ ไปเด็ดใส่นิ้วจี๊เปิ้น ป้อฤๅษีก็มาจุบมาแต่งแป๋งนิ้วหื้อ แล้วก็ซ้ำหื้อเวทมนตร์ หื้อความพิเศษของนิ้วนี้ตวยว่า นิ้วเนี่ยจะเป๋นนิ้ววิเศษ จี๊เป๋นจี๊ต๋ายได้ จี๊ไปตางหน้า ถ้าจะหื้อไหม้ หื้อฮ้อน หื้อต๋ายก็ได้ หรือหากว่า จี๊คน จี๊สัตว์ตี้ต๋ายไปแล้ว ก็สามารถตี้จะมีจีวิตปิ๊กฟื้นคืนมาได้ แล้วก็ได้อยู่ตวยป้อฤๅษีหั้นนะ ฮ่ำเฮียนศิลปศาสตร์ ศิลปกูลมนต์ยำต่างๆ ต่อไป ย้อนกล่าวเถิงปทุมมาแม่ หลังจากตี้อัคคีใส่โต้ษใส่ต๋าตั้งแต่เกิดมา เปิ้นเกิดเป๋นคน อัคคีเอาหมาไปเปลี่ยนหื้อเปิ้น จ๋นกระทั่งป้อพญาจุลนี ได้ใส่โต้ษ ได้ฟังกำอัคคี ทีแรกจะสั่งเอาไปปล่อย เอาไปไหลน้ำ เอาไปฆ่า แต่เสนาอำมาตย์ก็ทัดทูลไว้ กั๋วว่าจาวบ้านจาวเมืองฮู้ เปิ้นจะเล่าจะขวัญ จะเสื่อมเกียรติยศ ควรตี้จะเอาไปหื้อเป๋นผู้ช่วยจ่าเลี้ยงหมู ก็คือเอาไปจ้วยอันคนเลี้ยงหมูตี้โฮงเลี้ยงสัตว์เลี้ยงหมูปู๊น เปิ้นก็เอาไปฝากไว้ ปทุมมาก็ปฏิบัติกิจหน้าตี้ต่างๆ นานา จ้วยกั๋นเลี้ยงหมู ไปหาบบุกหาบบอน หาบผักมาลาบมาต้มหื้อหมู จ๋นเป๋นตี้ฮักของป้อจ่าหมูเลี้ยงหมู แล้วก็นางก็มาริร่ำไรหาแต๊เน่อ กึ๊ดเติงหาลูกหาเต้า ว่า เออ จะเป๋นจาใดหนอ มันเป๋นมันหยังมาแปลกๆ เฮาเกิดออกมาเฮาได้ยินหูเฮาบ่แว่ว ได้ยินเสียงลูกเฮาเสียงคนไห้แง่ๆๆ แต่เหตุไฉนเล่ามันเถิงกลับก๋ายไปเป๋นหมาได้ ปทุมมาก่ำลังกึ๊ดเถิงเรื่องนี้ ตะวาเตสน์เตสนามาเถิงตี้นี้ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อ ในเรื่องราวของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา จ๋ำป๋าสี่ต๋น ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตัสมิง คะเน ในขณะนั้นไส้ ยามนางนาฏไท้ปทุมมา คะนิงหาลูกเต้า ตุ๊กข์โศกเศร้าแนะนำ อันว่าหินปัณฑุกัมพละ ศิลาอาสน์แห่งเต้าธิราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนสุขุมาล ก็บันดาลกระด้างฮ้อนแข็งขัง เสมอหินต๋นขุนอินทร์บุญใหญ่ ฮู้แจ้งไขว้สัญญา จิ่งแลต๋าลงส่องปื้นแห่งจ้องจุมปู ก็หันสะหลีบุญจูยอดซอย ตกต่ำก้อยเครื่องกา อนาถาเอาไม้หื้อต้านใจ๊ กระตำก๋านกิ๋นอาหารเหลือซาก ดูกข้างหากเป๋นแถว เอ็นเป๋นแนวสะพรั่ง บ่ได้ยั้งเซาแฮง ซ้ำใจ๋แฝงจ้องหอย กึ๊ดเถิงลูกน้อย สายต๋าตังสองขาแก่เฒ่า อันอยู่เฝ้าวิญญาณ ก็มองผ่านไม้หมาด ย้อนกึ๊ดขวาดคะนิงหา ยังจ๋ำป๋าดอกซอย ตุ๊กจ้องหอยคืนวัน คุณสวรรค์ต๋นวิเศษ ฮู้แจ้งเหตุบัดเดี่ยว ก็รีบเร็วไวว่อง ลงสู่ห้องกงกา เนรมิตนาวาเล่มใหญ่ มีพร้อมไขว้จุประก๋าน ตังโภชนะอาหารหลายสิ่ง เครื่องครัวยิ่งหลายอัน นำไปปั๋นบ่จา ไปจอดต้ากงกากลางดงหนาป่าไม้ อันเจ้าตี้ไว้ ฤๅษีต๋นมีฤทธีมากกว้าง หากอยู่สร้างป้ำเป็งธรรม อันสี่องค์คำหน่อเนา หากอยู่เฝ้ารุมรา ก็มีหั้นแลนา กั๋นต๋าวันค่ำลาลงลับป่าดอยผา ขุนอินตาต๋นวิเศษก็กลับเปศเปิงเปล่า เป๋นป้อผ้าขาวผู้เฒ่า แล้วแสงเข้าไปหาตี้ศาลาหลังใหญ่ ตี้สี่หน่อไท้อาศัย แล้วจะไขตันต่อออกปากล่อกำหวานว่า ดูราหลานเหย หน่อเนา ลุงนี้เล่ามาไกล ต๋าวันใสตกต่ำ ลวดมืดค่ำจ๋นต๋า ลุงนี้นาหิวหอด ขอมาจอดเซาแลง ขอหลานฮอมแปงมวลหมู่ อินดูปู่คนไกล หื้อนอนในยังจอด วันพูกฮอดยามดี ลุงจักหนีย้ายบาท เอาตั้งหน้าเป๋นไป ขอหลานใส่ใจ๋ น้อยนาฏอนุญาตต๋ามกำแด่เต๊อะ เมื่อนั้นสี่กุมารหน่อเนา หันปู่เฒ่าผ้าขาว สมเปิ้งเป่าพิราช ลักษณะอาจนำหน้า ขึ้นศาลามาฮอด ขอยังจอดเซานอน หันสั่งฮอนหลายหลาก จึงออกปากจะถามว่า ดูราลุงพราหมณ์วิเศษ ลุงอยู่เขตแดนใด อยู่เมืองไกล หรือว่าไกล กึ๊ดมักใฝ่สังจา จึงเตียวมารอดห้องคง เขตต้องดงดำ ไก๋หนานำนักแก่ ขอกล่าวแก่ต๋ามมี หลานยินดีหื้อปู่ยังจอดอยู่ต๋ามใจ๋แลนา เมื่อนั้นขุนอินตาต๋นองอาจ จิ่งโอกาสจะไขหื้อใส่ใจ๋ปี้น้องฮู้แจ้งส่องต๋ามธรรม แล้วไขกำบอกเล่าตั้งแต่เก๊าสุดปาย โดยปริยายหลายแล บ่เว้นแว่บทใดว่าสี่ ใส่ใจ๋หน่อเนา บ่ใจ้ลูกเจ้าราศี ต้านยินดีเลี้ยงไว้ตั้งแต่ไท้เดิมมา หลานนี้นายศใหญ่เป๋นลูกเต้าไท้จุลนี เสวยปุรีใหญ่กว้าง มีจื้ออ้างว่าปัญจลนคร สะหลีบังอ่อน แม่เจ้าตุ๊กข์โศกเศร้านำนา ต้านเขขาคำราบใจ๊หื้อหาบบุกบอน ต๋าดาเมื่อมอนกลอยกลาด จีวิตขาดมรณา เหตุจายาแม่เก่าใจ๋บาปเศร้ากาลี โลภะมีโลภใหญ่แป๋งโต้ษใส่นางเมือง นางยินเคืองค่ำเจ้า ใค่หันลูกเต้าสายต๋า สองขาป้าปู่อันเฝ้าอยู่อุญญาณ ได้เลี้ยงหลานน้อยอ่อนตั้งแต่ก่อนเมินมา บัดนี้ชราเฒ่าแก่ยังกึ๊ดแผ่กองหา ยังสี่โสภาปี้น้องว่าไปอยู่ห้องแดนใด ลุงจักไขบอกกล่าวหื้อฮู้ข่าวขีญา ลุงนี้นาเป๋นเต๊าผาบแผ่นดาวเมืองบน จุมหมู่คนโลกใต้ฮ้องเรียกว่าเต๊าไท้อินตา พิจารณาเล็งส่องผ่อไขว่ห้องจุมปัว หันสี่บุญจูหน่อเนากับแม่เจ้าสายต๋าตังสองขา ปู่ปาตุ๊กข์โศกกล้าเหลือหลาย จิ่งผันผายฟั่งฟ้าวลงจากดาวโค้งสวรรค์ เนรมิตปันแต่งไว้ยังเฮือใหญ่นาวา แล้วนำมาจอดท่าอยู่ตี้ต้าวังทาน จุมหลวงขอเลือจุมหลานมวลหมู่ขึ้นไปสู่นาวา ลุงจักปาลอยล่องไปรอดห้องปัญจลนคร หื้อเต๊าผู้ทอนต๋นป้อ หื้อแจ้งต่อสายต๋าบัดนี้แลนา เมื่อนั้นเสตกุมารผู้ปี้ฟังกำจี๊ไขปันแห่งคุณสวรรค์ยศใหญ่ จิ่งน้อมไหว้ไขจ๋า ว่าสี่เหล่ารา ปี้น้องอยู่ในห้องหิมพานต์มาเมินนานนักแก่ ไปฮู้แน่หันใส คะนิงในค่ำเจ้าว่าเป๋นลูกป้อเจ้าราศี ต๋นวัดดีองอาจจบศิลปศาสตร์มานานนา ต้านมาจากเก่าอู้ เฮาจิ่งฮู้ความใน เฮามีใจ๋ใคร่บอก ไหว้หน้าออกเมือเมือง ไปหาบุญเรืองแม่เจ้ากับปู่ย่าเฒ่าสองขา เต้าว่าวันนี้นะ ค่ำแล้วเจ้าต๋นแก้วราศี ต๋นมีวัดดีกุณใหญ่ พงน้อมไหว้ภาวนา จักสั่งลาต้านเจ้าก็ผิดแบบเบากองธรรม เยียวจักเป๋นกรรมจะถอยติด จ่องหอยต่อโจร ขอลุงต๋นบุญใหญ่มีใจ๋ใฝ่คุณา จุ่งอดสาจอดอยู่กับจุมหมู่เฮารา เถิงยามมาพูกเจ๊าไปลาเจ้าป้อละสีกั๋น เจ้าเจียงจี๋ปงขาดอนุญาตปงปาน ก้อยปากั๋นปิ๊กปอกไหว้หน้าออกเมือเมืองแด่เต๊อะ เมื่อนั้นขุนสวรรค์บุญกว้างฟังกำอ้างไขก๋านแห่งเสตกุมาร ผู้เป๋นปี้เก๊าจิ่งตานเล่ากำไป กำเจ้าไขกล่าวจี้ก็แม่นตี้ต๋ามธรรมต๋น องค์คำบุญใหญ่คือเจ้าตี้ไวรสี ต้านกุณมีหลายแล เลี้ยงเจ้าแต่เดิมอ่อน แล้วไขสอนสาตรเปชมนต์วิเศษนานา คุณต้านหนามากกว้าง บ่อาจอ้างเตียมตัน จักไพผันละพรากหนีละจากเสียไก๋ ควรดีไปน้อมไหว้หื้อต้านได้ปงปันกั๋น ได้ผันจากห้องไปสู่ต๊องแดนไก๋ ควรมีใจ๋กึ๊ดฮอด อย่าละตอดลืมกูล จักเป๋นบุญหลายแหล่ หื้อผาบแป๊ภัยมาร เต๊ามัคควานอยู่ฟ้า อันกลับเปตนาเปิงเปล่า เป๋นผ้าขาวปู๋เฒ่า สอนสี่เจ้าจอมขวัญ มีหลายอันหลายอย่าง มีต่างๆ นานา กันว่าเดิกมาคะใค่ มัชฌิมายามไขว่ เถิงตันก็ปากั๋นนอนจอด ต่อเต้ารอดวันลูนก็มีหั้นแลนา ปุณาติวเส กันวันลูนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ สี่สายใจ๋ปี้น้องก็ออกจากห้องศาลา นำบุปผาดวงดอกไปน้อม นำบุปผาดอกไม้ไปน้อมไหว้ป้อฤๅษี ใค่ต๋ามมีบอกเล่าแก่ต้านเจ้าจุประก๋าน เจ้าทรงญาณต๋นวิเศษ ฮู้แจ้งเหตุจุอันอัน ก็วางปั๋นปงขาดอนุญาตต๋ามธรรม แล้วไขกำต้านต่อว่า ดูราสี่หน่อบุญนา ป้อนี้นาฮักเจ้าได้บอกเล่าสอนปั๋น ยังเวทมนต์ยันต์วิเศษ สาตรเปชเจียงคาน จุประก๋านเสียงไขว่ บ่เว้นไว้อันใด เต้าว่าสรีกั๋นใจ๋เตี้ยนกล้า ผาบปื๊นฟ้าปัทภี กับธนูดีกุณใหญ่ ไม้ค้อนใจ๋สามาน สามประก๋านนี้ไส้ ป้อยังบ่ได้ปงปัน ของสามอันนี้แล้ว ป้อจักหื้อเจ้าคำจาย จุ่งกฎหมายจ๋ำจื้อไว้ ยังจ้องใจ๊ต๋ามมี ธนูดีหลายแล อันผาบแป๊ภัยมาร แม่นญิงดงดานดอยใหญ่ จักแตกไขว้ไพรสน แม่นรีบปนแสนหมู่ ย่อมมูบมู่วำวาย ยิ่งเป๋นสายน้ำกว้าง น้ำค้างตั้งนองไหล ยิ่งเป๋นไฟเอาไหม้ ยิ่งดอยใหญ่หินผาปังลงมาบ่ค้าง เป๋นตางกว้างเตียวไป ข้าเสิกได้น้อยใหญ่ บ่อาจได้ขัดขืน ส่วนเล่มปืนผ่องแผ้ว ยิงไปแล้ว ขึ้นมาฮู้ภาษาเสียงไขว่ แม่นจักใจ๊ยิงไปสู่แดนใดก็แล้ว บ่กลาดแคล้วสูญหาย ปืนผ่านพายไป ปืนผ่านพายไปฮอด ดับยังยอดศัตรู จักปอกจู่สู่เจ้า เป๋นดั่งเก่าเดิมตี้ ส่วนกระบองดีบ่ผ่อน คือไม้ค้อนกุนหลาย แกว่งพัดพายต่อหน้า หมู่ยักษ์กล้าพงไพร ข้าเสิกหลายจุด่าน ย่อมป้ายก๊านหนีไป แกว่งเป๋นไฟเป๋นน้ำ ได้เสี้ยงซ้ำจุประก๋าน ดาบเจียงคานใจ๊จา คือดาบกล้าสะหลีกัญไชย มีคมใสวะวาด แกว่งวะฟัดฟาดไปมา เสิกนำหน้าแวดไกล ย่อมต๋ายไขว้ถมทอง ไผบ่ปองผาบได้ ผาบโลกไตรจุมปู ป้ออินดูจมจื้น ขอยกยื่นยอปาน หื้อจอมขวัญหนอไทย อันเป๋นปี้ไทยตังสาม ส่วนใจ๋ลามหน่อน้อย น้องผู้ซอยสุดปาย ป้อบ่หมายยกยื่น ของวิเศษอื่นอันใด เหตุใส่ใจ๋น้องเดา มีนิ้วจี๊เจ้าเป๋นกูล อันจักหนุนเตื่อมกำ หื้อล่วงล้ำภัยมา นิ้วเจียงคานนั้นใส่ แม่นจี๊ใส่โยธา จักมรณามวยมอด บ่เหลือรอดคนใด จี๊ลงไปในน้ำ จักแห้งซ้ำเขินทราย จี๊คนต๋ายคว่ำหน้า เถิงเมินกว่าหลายปี๋ กันว่าดูกมีดั่งเก่า บ่เปื่อยเน่าไกลกลา จักคืนมาดั่งเก่า เป๋นคนเล่าดั่งอ่อน จี๊ดงดอนป่าไม้ ย่อมล้มไขว้ตันต๋า ก็มีแลนา จี๊ดอยนาสูงใหญ่ ย่อมแตกไขว้ปังลง สี่พระองค์ยศใหญ่ จุ่งจ๋ำไว้ในใจ๋ อย่าหนีไก๋แบบเบา ฮอยฮีตเก่ากองธรรม แล้วไขกำปันโจค ต๋ามหนโลกโบราณ ว่ากุมารปี้น้องไปลอดห้องปุรี มีฤทธียศใหญ่ ผาบแปไขว้ศัตรู ผาบจุมปูแผ่นกว้าง เป๋นเจ้าจ๊างเอกราชา จุมพญาต่างดาวฮ้อร้อยเอ็ดเต้า ขาบสมปานเคราะห์ตั๋วหันอย่าไกล เคราะห์ถอยไล่หนีไก๋ หื้อมีใจ๋แผ่กว้าง รีบก่อสร้างตางบุญ มีศีลหนุนบ่ขาด อย่าประมาทกองธรรม บุญจักนำสี่เจ้า หื้อเตี้ยงเต้าตี้ข้า มีเตจายศใหญ่ สลาบไขว้ปัตตภี ก็มีแลนา กันละสี่กล่าวแล้ว สี่หน่อแก้วกุมาร ก็นมัสการขาบไหว้ ถ้วนครบไขว้สามตี้ แล้วก็มาลาหนี กล้าพรากออกไปจากศาลา ขุนอินตายศยาว ก็ฟั่งฟ้าวเร็วปัน นำหน่อหอจันทร์กำพร้า ไปสู่ต้ากงกา คืนนาวาเล่มใหญ่ อันเนรมิตไว้วันอ่อน เปื้อนำสายภูธรปี้น้อง ปิ๊กปอกห้องราชธานี ก็มีหั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จ๋ำปาสี่ต๋นก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนทุกท่าน ได้สดับตรับฟังพระธรรมเตสนา ปื๊นเมืองเหนือ เรื่องของจ๋ำปาสี่ต้น ก็จบกั๋นไปแถมต๋อนนึ่ง เรื่องราวก็เข้มข้นม่วนงันสั่นเร้า มีสาระคติธรรมนักขึ้นนักขึ้นเน่อ ฟังแล้วก็หื้อได้จดได้จ๋ำ ได้น้อมนำไปประพฤติปฏิบัติ ในต๋อนนี้ หลังจากตี้แม่ปทุมมาก็ดี ป้อเฒ่าแม่เฒ่าตังสองก็ดี ซึ่งเป๋นผู้มีศีลมีธรรมมีบุญ กึ๊ดเถิงกึ๊ดเติงหาลูก เป๋นตี้เศร้าสร้อยโศกาตุ๊กขเวทนา โดยเฉพาะแม่ปทุมมา อันเป๋นแม่ของโพธิสัตว์เจ้าจ๋ำปาสี่ต้น เยียะก๋านก็เยียะ แต่จิตใจ๋ว้าวุ่นคุ้นคิดกึ๊ดเติงหาหวนเถิงว่า เอ๊ะ มันจะเป๋นจาใด นับตั้งแต่เกิดตี้ได้ยินเสียงลูกไห้ แต่จันใดมาเป๋นหมา นางก็พร่ำกึ๊ดลำดับเหตุก๋ารณ์ต่างๆ ร่างก๋ายก็ซูบผอมไปหันแต่ดูกแต่เอ็น ค่ำมาก็ไหว้วอนสิ่งศักดิ์สิทธิ์ได้จ้วยเหลือ ด้วยบุญญาบารมีของนางฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ส่องฮู้เล็งหันบุญญาบารมีของมนุษย์โลกเมืองคน ใผดี ใผบ่ดี ใผสมควรตี้จะจ้วย ต้านก็ฮู้ด้วยญาณวิธีของเปิ้น เพราะตี้นั่งฮ้อนกระด้าง ส่องลงมาก็ฮู้ก็หันเรื่องราวต่างๆ ก็ใค่จ้วย เลยแถลงเปตลงมา สู่ยังห้องเคาะห้องตี้อยู่ป้อฤๅษี เปื้อตี้จะไปโผดไปผาย เรื่องราวจะเป๋นจาใด ก็เดี๋ยววันพูกก็จะเล่าต่อหื้อฟังเน่อ เปื้อตี้มันจะได้ปะติดปะต่อเรื่องราวในต๋อนต่อไป หื้อญาติโยมตังหลายได้ฮับฟัง วันนี้ก็โป่งวางไว้เพียงเต้าอี้เน่อ เอาละ เวลาหมดพอดีเน่อ ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ ก็จะได้เบียดเบียนเวลาของเปิ้น เดี๋ยวเปิ้นจะมีข่าว ขอความสุขสวัสดีบังเกิดมีกับญาติโยมตังหลายเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คน อายุ วัณโณ